Ἀνεγνώσθη Λυκιανοῦ ὑπὲρ φαλάριδος καὶ νεκρικοὶ καὶ χεταιρικοὶ διάλογοι διάφοροι, καὶ χέτεροι διαφόρων ὑποθέσεων λόγοι, ἐν οἷς σχεδὸν ἅπασι τὰ τῶν Ἑλλήνων κωμωδίαι, τήνται τῆς θεοπλαστείας αὐτῶν πλάνην καὶ μορίαν, καὶ τῆνις ἀσέλγειαν ἄσχετον ὁρμὴν καὶ ἀκρασίαν, καὶ τῶν ποιητῶν αὐτῶν τὰς τερατώδεις δόξας καὶ ἀναπλάσεις, καὶ τὸν ἐντεῦθεν πλάνον τῆς πολιτείας, καὶ τοῦ ἄλλου βίου τὴν ἀνώμαλον περιφορὰν καὶ τὰς περιπτώσεις, καὶ τῶν φιλοσόφων αὐτῶν τὸ φιλόκομπον ἔθος, καὶ μηδὲν ἄλλο πλὴν ὑποκρίσεως καὶ κενῶν δοξασμάτων μεστόν. Καὶ ἁπλῶς ὡς ἔφημεν, κωμωδία τῶν Ἑλλήνων ἐστιν αὐτοῖχ᾽ ἡ σπουδὴ, ἐν λόγοι πεσδοί. Εἴκ᾽ δὲ αὐτὸς τῶν μηδὲν ὅλως πρεσβεόντων ἔναι, τὰς γὰρ ἄλλων κωμωδωῶν καὶ διαπαίσδων δόξας αὐτὸς ܗνθιάζδη οὔ τίθησι, πλὴν ἥ τις αὐτοῦ δόξαν ρῇ τὸ μηδὲν δοξάζδην. Τὴν μὲν τοι φράσιν ἐστιν ἄριστος, λέξει εὐσήμοι τε καὶ κουρίαι καὶ τοι ἐμφατικοὶ διαπρεποῦσαι κεκριμένος, εὐκρινίας τε καὶ καθαρότητος μετάγετοῦ λαμπροῦ καὶ συμμέτρου μεγεθους, ἥ τις ἄλλος ἐραστής. Συνθήκη τε αὐτοῖχ᾽ οὕτως ἤρμοσται, ὥστε δοκεῖν τὸν ἀναγινώσκοντα μὴ λόγους λέγειν, ἀλλὰ μέλος τι τερπνόν, χωρὶς ἐμφανοὺς ἰδεῖς τοῖς ὢσιν ἐναποσδάζδην τὸν ἀκροατόν. Καὶ ὅλως, ὥσπερ ἔφημεν, ἄριστος ὁ λόγος αὐτοῖχ᾽, καὶ οὐ πρέπον ὑποθέσεσιν χάς αὐτὸς ἔγνωσιν τοι γελοίοι διαπαίξαι. Ὅτι δ᾽ αὐτὸς τῶν μηδὲν ἦν ὅλως δοξαζόντων, καὶ τὸ τῆς βιβλοῦ ἐπίγραμμα δίδωσιν ὑπολαμβάνειν. Ἔχει γὰρ ὅδε. Λυκιανὸς τάδ᾽ ἔγραψα, παλαιᾶ τε μωρᾶ τε εἰδὼς. Μωρὰ γὰρ ἀνθρώποις καὶ τὰ δοκοῦντα σοφά, καὐδὲν ἂν ἀνθρώποισι διακρίδων ἐστι νοῆμα. Ἀλλ᾽ ὅσου θαυμάζδεις, τοῦτ᾽ ἑτεροίσι γέλως.